హలో ఫ్రెండ్స్, వెల్కమ్ టు తెలుగు టెక్ ప్రో యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు వీడియోలో మన పేరుతోటి ఏ విధంగా ఒక రింగ్ టోన్ క్రియేట్ చేసుకోవచ్చు అనే దాని గురించి తెలుసుకుందాం ఫ్రెండ్స్. అవును ఫ్రెండ్స్, మీరు ఒక చిన్న అప్లికేషన్ ఉపయోగించి మీరు చాలా సులభంగా మీ పేరుతో కానీ మీ ఇంట్లో వాళ్ళ ఎవరి పేరుతో అయినా సరే ఒక రింగ్ టోన్ అయితే క్రియేట్ చేయొచ్చు. దాని కనుక మీ మొబైల్ రింగ్ టోన్ లాగా మీరు సెట్టింగ్ చేసుకున్నట్టయితే మీకు ఎప్పుడు ఇన్కమింగ్ కాల్ వచ్చినా సరే మీకు అదే రింగ్ టోన్ అయితే రావడం జరుగుతుంది అనమాట. సో ఈ విధంగా మీకు ఎప్పుడైనా ఇన్కమింగ్ కాల్ వచ్చినప్పుడు ఆ రింగ్ టోన్ కనుక ప్లే అయినట్టయితే మీ పక్కన మీ ఫ్రెండ్స్ ఉన్నా మీ ఇంట్లో ఫ్యామిలీ మెంబర్స్ ఉన్నా కంపల్సరీగా షాక్ అయిపోతారు. తర్వాత మిమ్మల్ని కూడా అడుగుతారన్నమాట, అరే నా పేరుతో కూడా ఒక రింగ్ టోన్ క్రియేట్ చేసి అని చెప్పేసి. సో మీరు కూడా మీ పేరుతో ఈ విధంగా రింగ్ టోన్ క్రియేట్ చేసుకోవాలి అనుకుంటే మాత్రం దీనికోసం మీరు ఒక చిన్న అప్లికేషన్ యూజ్ చేయాల్సి ఉంటుంది. ఫ్రెండ్స్, ఆ అప్లికేషన్ ఏంటి, ఆ ట్రిక్ ఏంటి అని తెలుసుకోబోయే ముందు అయితే మీరు ఇప్పటివరకు చూస్తున్న ఈ వీడియోని ఇంకా లైక్ చేయకపోతే లైక్ చేసేయండి. అలాగే మన ఛానల్ని ఇంకా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ పైన ప్రెస్ చేసి పక్కనే ఒక బెల్ ఐకాన్ వస్తుంది, దానిపైన ట్యాప్ చేసి ఆల్ పైన సెలెక్ట్ చేసుకోండి ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఫైనల్గా మీరు దీనికోసం అయితే ఈ చిన్న అప్లికేషన్ డౌన్లోడ్ చేసుకోవాలి కదా. ఆ అప్లికేషన్ కోసం మీరు ఎక్కడో వెతకాల్సిన అవసరం లేదు. మీరు ఇప్పుడు ప్రస్తుతానికి చూస్తున్న వీడియో ఉంది కదా, ఈ వీడియో యొక్క టైటిల్ పైన ఈ విధంగా ప్రెస్ చేశారనుకోండి, మీకు కింద డిస్క్రిప్షన్ అనేది ఓపెన్ అయిపోతుంది. ఇక్కడ స్టార్టింగ్లోనే యాప్ లింక్ అని చెప్పేసి ఉంటుంది ఫ్రెండ్స్, మీరు ఇక్కడ నుంచి డౌన్లోడ్ చేసుకోవచ్చు. ఫ్రెండ్స్, మీరు చిన్న అప్లికేషన్ డౌన్లోడ్ చేసుకొని ఓపెన్ చేయగానే ఈ అప్లికేషన్ మిమ్మల్ని ఏమైనా పర్మిషన్స్ అడిగినట్టయితే ఆ పర్మిషన్స్ అన్ని ఇచ్చేయండి. తర్వాత మీరు ఇక్కడ చూడొచ్చు, మనకు ఒక 2 ఆప్షన్స్ అయితే కనిపిస్తాయి, మేక్ ఏ రింగ్ టోన్, సర్చ్ రింగ్ టోన్ అని చెప్పేసి. సర్చ్ రింగ్ టోన్స్లో కనుక వెళ్ళినట్టయితే ఆల్రెడీ మీ పేరుతో ఎవరైనా రింగ్ టోన్స్ క్రియేట్ చేసినట్టయితే ఆ రింగ్ టోన్స్ అన్ని ఇక్కడ రావడం జరుగుతుంది. మీకు నచ్చిన రింగ్ టోన్ మీరు డైరెక్ట్గా డౌన్లోడ్ చేసుకోవచ్చు. ఇక్కడ సింపుల్గా మీ నేమ్ ఎంటర్ చేయాలి, సర్చ్ పైన ప్రెస్ చేయగానే ఆటోమేటిక్గా అక్కడ మీకు రింగ్ టోన్స్ అయితే చూపిస్తుంది అనమాట. లేదు ఇప్పుడు ఫ్రెష్గా మనం ఒక రింగ్ టోన్ క్రియేట్ చేసుకుందాం అనుకుంటే ఇక్కడ సింపుల్గా మేక్ ఏ రింగ్ టోన్ పైన ప్రెస్ చేయండి. ప్రెస్ చేసిన తర్వాత ఇక్కడ మీ నేమ్ అడుగుతుంది. ఇక్కడ సింపుల్గా మీకు చూపించడానికి ఈ విధంగా నేను నవీ అని ఇచ్చేస్తాను. ఇచ్చేసిన తర్వాత మీకు మీ నేమ్ తర్వాత ఏం చెప్పాలి అని చెప్పేసి ఇక్కడ చూపిస్తుంది అనమాట. ఫర్ ఎగ్జాంపుల్ నేను ఇప్పుడు ఇదే క్రియేట్ పైన ఇక్కడ ప్రెస్ చేసినట్టయితే నవీ సమ్వన్ ఈజ్ కాలింగ్ యూ అని చెప్పేసి మనకి ఈ విధంగా రావడం జరుగుతుంది. సమ్వన్ ఈజ్ కాలింగ్ యూ కాకుండా మీకు ఇక్కడ వేరేది వచ్చేలా మీరు సెట్ చేసుకోవాలనుకుంటే అవి సెట్ చేసుకోవచ్చు అనమాట. ఇక్కడ మీరు కింద చూసినట్టయితే ప్లీజ్ అటెండ్ ద కాల్ అని చెప్పేసి నేను సెలెక్ట్ చేసుకున్నాను. ఇప్పుడు కనుక నాకు రింగ్ టోన్ క్రియేట్ చేసుకున్నట్టయితే ఇక్కడ నవీ ప్లీజ్ అటెండ్ ద కాల్ అని చెప్పేసి రావడం జరుగుతుంది. అలా ఇక్కడ బ్యాక్గ్రౌండ్ మ్యూజిక్ కూడా ఉంటుంది. అందులో మనకు iPhone 6 బై డిఫాల్ట్ ఉంది. అది కాకుండా మీరు ఇక్కడ వేరే రింగ్ టోన్స్ కూడా ఉంటాయి, వాటిని కూడా మీరు అడ్జస్ట్ చేసుకోవచ్చు. సో ప్రస్తుతానికి అయితే ఇక్కడ నేను iPhone 6 కాకుండా ఇక్కడ జేమ్స్ బాండ్ అయితే సెలెక్ట్ చేసుకుంటున్నాను. సెలెక్ట్ చేసుకున్న తర్వాత ఇక్కడ క్రియేట్ రింగ్ టోన్ ఉంది కదా, నేను దానిపైన ప్రెస్ చేస్తాను. ఇప్పుడు విత్ ఇన్ సెకండ్లో మనకి ఇక్కడ ఒక రింగ్ టోన్ అయితే క్రియేట్ అయిపోతుంది, మీరు ఇక్కడ చూడొచ్చు. సో ఇక్కడ సింపుల్ దీనికి ఎదురుగా 3 డాట్స్ ఉన్నాయి కదా, దానిపైన ప్రెస్ చేయగానే ఇక్కడ డౌన్లోడ్ బటన్ వస్తుంది. దానిపైన ప్రెస్ చేయగానే ఆటోమేటిక్గా ఈ రింగ్ టోన్ మన మొబైల్లోకి డౌన్లోడ్ అయిపోతుంది. తర్వాత మనం చాలా సులభంగా దీన్ని మన ఇన్కమింగ్ రింగ్ టోన్ లాగా సెట్టింగ్ చేసుకోవచ్చు. సో ఇక్కడ మీకు ఒకసారి ప్లే చేసి వినిపిస్తాను ఈ రింగ్ టోన్ మనకి ఏ విధంగా క్రియేట్ అయిందని చెప్పేసి. చూసారు కదా ఫ్రెండ్స్, ఈ విధంగా ఒక రింగ్ టోన్ అయితే క్రియేట్ అయి వచ్చేస్తుంది అనమాట. సో ఇప్పుడు మన రింగ్ టోన్ లాగా సెట్టింగ్ చేసుకున్నట్టయితే కంపల్సరీగా మనకి ఇన్కమింగ్ కాల్ వచ్చినప్పుడు మన పక్కన ఎవరున్నా షాక్ అయితే అయిపోతారనమాట. సో మీరు కూడా మీ పేరుతో ఈ విధంగా రింగ్ టోన్ క్రియేట్ చేసుకోవాలి అనుకుంటే ఈ చిన్న అప్లికేషన్కి సంబంధించిన లింక్ మీకు ఈ వీడియో కింద డిస్క్రిప్షన్లోనే ఉంది. ఫటాఫట్ ఒకసారి డౌన్లోడ్ చేసుకొని ట్రై చేయండి. ఫైనల్గా ఈ చిన్న అప్లికేషన్, ఈ చిన్న ట్రిక్ కనుక మీకు నచ్చినట్టయితే మీ ఫ్రెండ్స్తో కూడా తప్పకుండా షేర్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్, టేక్ కేర్, బై బై.